ผู้ฟังเอ๋ย มาแล้วเด้อพี่น้อง หมอลำกันทันสมัย ไปลำไสแฟนถามหาพ่อนินจาพญาเหี้ยว เที่ยวเดินทางลำร้องเสียงพญานั่นกะม่วนชวนกันฟัง นั่งท่าบัดเห็นหน้าอย่าว่ากัน เพิ่นว่าสายแนนปั่นก่อกันมาแต่ชาติก่อน แม่นผู้ฮ้ายจั่งผีหรือผู้ดีจั่งสิย่อย ถึงสิเว้นกะบ่กาย เป็นผู้อื่นทุกข์ยากฮ้ายอย่าดูถูกนินทาเขาเด้อ บัดว่าเว้นนำทันไต่กระบองนำก้น อันว่าคนคนนี้มีคนดีคนชั่วพี่น้องเอ๋ย คนจนคนหัวตัวปานนั้นจั่งแม่นคน ไผก็ไปบ่พ้นผลกรรมแห่งความตาย แม่นสิพายเฮือหนีแม่นบ่มีสิหนีมม แม่นสิโตนลงสร้างหาทางหนีลี้ก็ซ่าง ขึ้นกงยางนั่งลี้บ่มีพ้นดอกเรื่องตาย ขอให้พี่น้องอ้ายอย่าเปิดนายคนจน เฮาเป็นคนคือกันให้หมั่นสามัคคีไว้ ถ้าไปไทหลงบ้านทางไกลไผสิซอยเฮาเนาะ คนขอทานหาฮู้เขาสิซี้ปองทางดอกนา บัดนี้มาเริ่มต้นเข้าในเรื่องสำเนียงก่อน อุทาหรณ์สอนใจใคร่ควรถ้าฟังแล้ว แนวนิทานเอามาเว้าสิขันเอาแต่หม่องแม่น ให้แฟนๆ พวกพี่น้องมาฟังแล้วให้จื่อเอา อันมาจากกาเว้าจานสึกใหม่บวชมาดนจนว่าหัวแซมงา จั่งได้ลาผ้าเหลืองไว้ ตัดสินใจมาเนาบ้านพ่อเป็นคนบ่มีหมู่ อยากมีคู่สาวบ่เว้า จานคู่เฒ่าเว้าเบิ่งดู จานคู่เอ๋ย จานคู่เอ๋ย ฉากนี้นำพาท่านมาพบกับเรื่องราวของแม่เฒ่าลูกเขย พบกับจานจันได้เลยครับ แล้วเวลานี้เด้อคุณพ่อ ละมีผลงานอันหวานซึ้ง ละดึงคนฟังนั่งกอดเข่า หมอทองอินทร์คนเก่า ยังบ่ได้ละถิ่ม ยังยืนยิ้มอยู่สนาม ละตัวผมเองก็ยังหัวอยู่ยามยาม ไปถามเบิ่งก็คงเห็น บ่ได้เป็นคือคำคนได้กล่าวขาน เอ้ย ว่าวงฮ้าง ละมาเดี๋ยวนี้กำลังลงทุนสร้าง มีผลงานออกมาใหม่ ละผมทองอินทร์บ่ไปไส เอ้ย แม่นสิกายแก่ล้า ศรัทธาจาง เอ้ย ก็แม่นเห็น ละหลายปีมา ชาวคณะได้เลือกเป็นดาราใหม่เข้ามาเสริม ละเพิ่มผลงานในทีมเด้อ อิมสไตล์แม่ยายตู่ ละลองฟังดูคันเอาไว้ อย่าหนีไปเอ้ย ฟ้าวเมือก่อน ละตอนนี้ยังบ่ฮอดหม่อง ให้คองไว้ บ่อนสิจัง ละบั้งไฟผู้สิแตกบั้งดังคือซามาหลายปี ละดีบ่ดีให้ควายชมหาบ่สมดอกเงินจ้าง ละหาแนวทางตีมาด้วยจดหมายมาอย่าซาอยู่ แม่นสิเอาลำหมู่ หรือว่าลำแบบซิ่งสติงหาวอันยาวไว้ ละ 10 นิ้วเด้อ 10 นิ้วเด้อ ขอยกไว้บ่อนใดลื่นอย่าถือสา ละบ่อนใดข้าให้ตีเตือนบัดหาเรียน โอ้ย บ่ทันพอ และขอแรงเชียร์อย่าเมือบ้าน ฟังผลงานให้ถึงที่ ละดีบ่ดีอย่าฟ้าวเว้า ต้องเอาไว้ถ้าใส่งาน ละในหัวใจเด้อทุกด้าน ผมยังเปรี้ยวคันเอกา อาชีพผมทำนาเด้อ โลกกำดำคือต่อไม้ ละอาศัยแฟนคันเชียร์ให้ เสียงบ่ดี รูปบ่หล่อ จักสาวใดเด้นอ พ่อสิสนคนจังอาย โอ้ย อยากอายน้อง ผู้นั่งฟัง ฟังแรงเชียร์เอ้ย โอ้ยหนอ ละนา